హే గాయ్స్, వెల్కమ్ టు ఐషూస్ కిచెన్. ఈరోజు మనం చేయబోతున్నాం వెజ్ దమ్ బిర్యానీ. టేస్టీగా కొత్త రకంగా ఎలా చేసుకుంటారో పదండి చూద్దాం ఐషూస్ కిచెన్లో. 2 గ్లాసుల బాస్మతి బియ్యాన్ని ఇలా నీళ్లు పోసుకొని 15 నిమిషాలు నానబెట్టుకొని పక్కకు పెట్టుకోవాలి. ఇప్పుడు ఇలా ఒక పెద్ద బౌల్ తీసుకొని దాంట్లో 4 టీ స్పూన్స్ ఆఫ్ ఆయిల్ వేయాలి. 1 టీ స్పూన్ సాజీరా, 3-4 బిర్యానీ ఆకులు, 4 దాల్చిన చెక్క, 2 లవంగాలు. దాని తర్వాత మనకి బియ్యానికి సరిపడే అన్ని నీళ్లు పోసుకోవాలి. ఇప్పుడు 2 టీ స్పూన్ల ఉప్పు వేసుకోవాలి. ఇప్పుడు ఇందులో అరచెక్క నిమ్మరసాన్ని పిండాలి, ఎందుకంటే బియ్యం తెల్లగా ఉడుకుతుంది కాబట్టి. నానబెట్టుకున్న బియ్యాన్ని వేసేసుకోవాలి. మనం బియ్యాన్ని 70% మాత్రమే కుక్ చేసుకోవాలి, అంటే పట్టుకుంటే సగం కంటే ఎక్కువ ఉడికినట్టు ఉండాలి, కాస్త పలుకుగా ఉండాలి. దాని తర్వాత ఇలా స్టెయినర్లో తీసేసుకోవాలి. ఇప్పుడు కొన్ని కూల్ వాటర్ పోసి అలా పక్కకు ఉంచుకోవాలి. దమ్ బిర్యానీ కర్రీ చేయడానికి ఇలా ఒక ప్యాన్ తీసుకొని 2 టీ స్పూన్స్ ఆఫ్ ఆయిల్ వేయాలి. కాసేపటి తర్వాత 1 టీ స్పూన్ జీలకర్ర, 1 టీ స్పూన్ అల్లం, 3-4 బిర్యానీ ఆకులు, బిర్యానీ మసాలా అంటే లవంగాలు, ఇలాచీలు, దాల్చిన చెక్క దంచి వేసుకోవాలి. కొన్ని పుదీనా ఆకులు వేసుకోవాలి, ఎందుకంటే మనకి బిర్యానీ కర్రీలో టేస్ట్ అనేది ఈ పుదీనా ఆకులతోటి చాలా బాగా వస్తుంది. ఇప్పుడు 4 మిరపకాయలు కట్ చేసుకొని వేసుకోవాలి. 2 క్యాప్సికమ్, 5-6 బీన్స్ కట్ చేసుకొని వేసేసుకోవాలి. కరివేపాకు రెమ్మని ఇలా కట్ చేసుకొని వేసుకోవాలి. ఇప్పుడు వెజిటేబుల్స్ వేసుకోవాలి. 1 ఆనియన్, 5 క్యారెట్లని ముక్కలుగా చేసుకొని వేసుకోవాలి. దాని తర్వాత 4 బంగాళదుంపల్ని పెద్ద పెద్దగా కట్ చేసుకొని వేసేసుకోండి. మీడియం ఫ్లేమ్లో పెట్టి మన వెజిటేబుల్స్ని కలుపుకోవాలి. కలుపుకోవడానికి చాలా కష్టంగా ఉంది కాబట్టి నేను వేరే బౌల్లో తీసుకున్నాను. 1 గ్లాస్ వాటర్ పోసుకోవాలి. 1 టీ స్పూన్ ఉప్పు వేసి బాయిల్ చేసుకున్న బీట్రూట్ ముక్కల్ని వేసుకోవాలి. బాయిల్ ఎందుకు చేస్తారంటే వేరే వెజిటేబుల్స్కి దాని కలర్ అనేది అంటదు. 5 నిమిషాల పాటు నీళ్ళలో నానబెట్టుకున్న సోయా చంక్స్ని ఇలా వాటర్ అన్ని స్క్వీజ్ చేసి ఇలా వేసేసుకోవాలి. 1 టీ స్పూన్ పసుపు వేయండి. మీడియం ఫ్లేమ్లో ఒక 2 మినిట్స్ వరకు మూత పెట్టుకోవాలి. వెజ్ దమ్ బిర్యానీ కర్రీ రెడీ అయిపోయింది. ఇప్పుడు ఒక బౌల్ తీసుకోవాలి, దానికి అడుగు మందంగా ఉండాలి. అలాంటి ఒక బౌల్ తీసుకొని మనం వెజ్ దమ్ బిర్యానీ కర్రీ రెడీ చేసుకున్నాం కదా, దాన్ని ఇలా ఒక లేయర్ లాగా వేసేసుకోవాలి. %70 కుక్ చేసుకున్న బాస్మతి బియ్యాన్ని ఇలా సెకండ్ లేయర్ లాగా వేసేసుకోవాలి. ఇప్పుడు కొత్తిమీర మరియు పుదీనాని ఇలా సెకండ్ లేయర్ రైస్ మీద వేసుకోవాలి. కొన్ని నీళ్లు చల్లుకోవాలి. ఇప్పుడు దమ్ బిర్యానీ కర్రీని ఇంకో లేయర్ లాగా వేసేసుకోవాలి. కర్రీలో ఉన్న వాటర్ని పక్కకు పెట్టుకోవాలి. ఇప్పుడు మిగతా రైస్ అంతా ఇలా ఇంకో లేయర్ లాగా వేసేసుకోవాలి. ఇప్పుడు మనం కర్రీలో ఉన్న వాటర్ని ఇంకా పుదీనా ఆకుల్ని ఇలా వేసేసుకోవాలి. ఇప్పుడు ఒక ప్యాన్ పెట్టి దాని మీద బిర్యానీ బౌల్ని పెట్టేసుకొని కొద్దిసేపటి వరకు దాన్ని కుక్ చేసుకోవాలి. దమ్ బిర్యానీలోని దమ్ ఎటు పోకుండా ఇలా బరువుగా ఉన్న ఏదైనా వస్తువుని పెట్టుకోవాలి. మన వెజ్ దమ్ బిర్యానీ రెడీ అయిపోయింది.
ఇప్పుడు వెజ్ దమ్ బిర్యానీని ఒక ప్లేట్లో సర్వ్ చేసుకుందాం. వెజ్ దమ్ బిర్యానీని బిర్యానీ గ్రేవీతో సర్వ్ చేసుకుంటే టేస్ట్ అనేది తెలుస్తుంది. బిర్యానీ గ్రేవీ ఎలా చేసుకుంటారో నేను డిస్క్రిప్షన్లో ఒక లింక్ పెట్టాను, దాంట్లో మీరు చూసుకొని చేసుకోవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ని ప్రెస్ చేయండి. మరికొన్ని కొత్త వీడియోస్తో చూస్తూనే ఉండండి ఐషూస్ కిచెన్.